స్టార్ట్. ఇయర్ ఫోన్ అంటే మనలో స్పీకరు రిసీవర్ సంబంధించిందేగా మనం దానికి పెట్టుకునేది, ఇయర్ ఫోన్స్ పెట్టుకుంటాం కదా. అవును. కాబట్టి ఇయర్ ఫోన్ అనేది కూడా దేనికి సంబంధించిన ఐసీ, ఏఎఫ్ఐసికి సంబంధించింది. ఇంటమ్ మాట్లాడటం అంతా కూడా ఏఎఫ్ఐ. కాబట్టి ఇంతకుముందు రిసీవర్ ఏఎఫ్ఐసిని, ఇయర్ ఫోన్ కూడా ఏఎఫ్ఐసి. కనెక్టర్ అంటే మనం ఇక్కడ కనెక్టర్ అని చెప్తున్నాం వస్తువుగా, ఇయర్ ఫోన్స్ దానికి వెళ్తాయి అంతే కదా. మన కనెక్టర్లో ఇయర్ ఫోన్స్ పెడితే ఇయర్ ఫోన్స్ ఎక్కడికి వెళ్తాయి, ఏఎఫ్ఐసి దగ్గరికి వెళ్తాయి. మరి అక్కడి నుంచి యాంప్లిఫై అయ్యే ఏమవ్వాలి, ఇయర్ ఫోన్ లో ఉన్న రిసీవర్ కి, ఇయర్ ఫోన్ లో ఉన్న మైక్, రెండు ఆపరేట్ అవుతుంది. మైక్ మనం మాట్లాడినప్పుడు ఏఎఫ్ఐసికి వెళ్ళి యాంప్లిఫై అవుతుంది, యాంప్లిఫై అయ్యి ప్రాసెస్ లోపలికి వెళ్తుంది. అదే అవతల వాళ్ళకి మళ్ళీ ట్రాన్స్మిట్ అయ్యేదాకా. రిసీవర్ కాబట్టి అండి అవతల వాళ్ళు వచ్చింది యాంప్లిఫై, టూ సైడ్ యాంప్లిఫైర్. మైక్ కి పనిచేస్తుంది యాంప్లిఫైర్ గా, మైక్ కి యాంప్లిఫైర్ గా పనిచేస్తుంది, రిసీవర్ కూడా యాంప్లిఫైర్ గా పనిచేస్తుంది. రిసీవర్ కి ఏమో వచ్చిన వాళ్ళు ఈ ఇంటాంక్